난방비 이렇게만 해도 절약됩니다. 겨울만 되면 난방비가 훅 올라가고 집은 따뜻해지지도 않는데 요금만 2배씩 나오는 경우. 사실 난방비가 새는 가장 큰 이유는 이 습관 몇 가지만 고치면 놀라울 정도로 줄어든다는 거 생각보다 많은 분들이 모르세요. 화면을 2번 클릭하면 정답이 나옵니다. 난방비 폭탄 방지하는 생활 꿀팁. 창문 틈막기 커틀럭으로 실내 보온성 높이기. 난방은 약하게, 대신 온수매트 활용. 외출 모드, 절전 모드. 적극 사용. 가구를 난방기구 막는 위치에 두지 않기. 작은 습관만 바꿔도 난방비가 확 줄어듭니다. 따뜻하고 알뜰한 겨울 보내세요.